అండ్ ఈ వర్షాకాలం చలికి చాలామందికి జలుబు దగ్గు వస్తూ ఉంటాయి కదండీ! దానికి రిలీఫ్‌గా ఉంటుంది ఈ మిరియాల చారు. ఈ మిరియాల చారు సింపుల్‌గా ఎలా చేసుకోవాలో ఒకసారి చూసేద్దామండి. ఇది అన్నంలో తింటే గొంతుకు చాలా రిలీఫ్‌గా ఉంటుందండి. దీనికి కావాల్సినవి చూద్దాము. దీనికి కావాల్సిన మిరియాలు, చింతపండు, కరివేపాకు, ఎల్లిపాయలు, ఎండుమిర్చి, కొంచెం చింతపండు కూడా తీసుకోవాలి. ముందుగా ఒక రోలు తీసుకొని, ఒక స్పూన్ మిరియాలు, ఒక స్పూన్ జీలకర్ర, కొంచెం 5, 6 వెల్లుల్లి కూడా వేసుకొని కచ్చా పచ్చాగా దంచుకోవాలండి. దీన్ని రోల్లో వేసుకొని బాగా కొంచెం కచ్చా పచ్చాగా వచ్చేటట్టుగా దంచుకోండి. ఈ రోల్లో దంచుకోవటం వల్ల చాలా టేస్ట్‌గా ఉంటుందండి. ఇలా దంచుకున్న తర్వాత ఒక మిక్సీ జార్ తీసుకొని దాంట్లో 1 లేదా 2 టమాటాలను కూడా వేసేసుకోండి. వేసుకొని మనం నానబెట్టుకున్నటువంటి కొంచెం చింతపండుని దాంట్లో వేసుకోవాలండి. కొంచెం చింతపండు వేసుకొని మీ రుచికి తగ్గట్టుగా వేసుకోండి. అలాగనే కొంచెం వాటర్ పోసుకోండి మిక్సీ అవ్వటం కోసం. చింతపండు నానబెట్టుకున్న వాటర్ ఉంటుంది కదా, అది పోసేసుకొని మెత్తగా మిక్సీ వేసేసుకొని పక్కన ఉంచుకోండి. ఈ విధంగా మిక్సీ వేసుకొని పక్కన ఉంచుకున్నాండి. గిన్నె తీసుకొని స్టవ్ మీద పెట్టేసుకోండి. ఆ తర్వాత 2, 3 స్పూన్ల ఆయిల్ వేసేసుకోవాలి. ఆయిల్ని కొంచెం మీడియంగా కాగనివ్వాలండి. కొంచెం మీడియం కాగిన తర్వాత 1 స్పూన్ జీలకర్ర వేసుకోండి. కొంచెం మెంతులు వేసుకోండి, ఎక్కువ కాదు. కొంచెం మెంతులు వేసుకుంటే టేస్ట్ బాగుంటుంది. అలాగనే 3 ఎండుమిర్చి వేసుకోండి. వీటన్నిటిని కూడా బాగా దూరగా వేయించుకోవాలండి. కరివేపాకును కూడా వేసుకోండి. కరివేపాకు వేసేసి వీటిని బాగా వేయించుకోవాలి. కొంచెం కలర్ చేంజ్ అయ్యే వరకు వేయించుకోవాలండి. ఇలా కొంచెం కలర్ చేంజ్ అయిన తర్వాత మనం ఆల్రెడీ మిరియాలు ఈ పొడి అంతా చేసి పెట్టుకున్నాం కదండి రోల్లో. దీన్ని అంతటినీ కూడా మనం ఈ ఆయిల్లో వేసేసుకోవాలండి. ఈ ఆయిల్లో వేసేసుకొని పచ్చివాసన అంతా పోయేంత వరకు వీటిని వేయించుకోవాలి. ఈ విధంగా మొత్తం కూడా వీటిని వేయించేసుకోవాలండి. బాగా వేగిన తర్వాత కొంచెం కలర్ చేంజ్ అవుతుంది. అలా అయిన తర్వాత మనం ఆల్రెడీ మిక్సీ వేసి పెట్టుకున్నటువంటి ప్యూరీని కూడా వేసేసుకోండి. టమోటా, చింతపండు ప్యూరీ మొత్తాన్ని కూడా వేసేసుకొని కాసేపు ఉడకనివ్వాలండి దీన్ని ఆయిల్లో. దీంట్లో కొంచెం మగ్గిన తర్వాత కొంచెం ఆయిల్ సపరేట్ అవుతుంది. అంతవరకు కొంచెం సిమ్లో ఉంచేసుకొని వేయించుకుంటూ ఉండాలి. చూపిస్తున్నట్టు కొంచెం ఆయిల్ సపరేట్ అయిన తర్వాత దీంట్లో మనకు కావాల్సినటువంటి వాటర్ని పోసుకోవచ్చండి. నేను ఇక్కడ 1 లీటర్ వరకు వాటర్ని పోసుకున్నాను. ఈ విధంగా వాటర్ మొత్తాన్ని కూడా దీంట్లో పోసేసుకొని సిమ్లో ఉంచుకోవాలండి. దీన్ని సిమ్లో ఉంచుకొని మనం ఉడికించుకోవాలి. చూడండి, ఇక్కడ నేను ఇంకొంచెం ఎక్స్ట్రా వాటర్ పోసుకున్నాను. ఆ తర్వాత దీంట్లోకి మనం మూత పెట్టుకొని కాసేపు దీన్ని సిమ్లోనే ఉంచుకొని ఉడికించుకోవాలి. కొంచెం ఉడికిన తర్వాత దీంట్లో మనం మన రుచికి తగిన విధంగా ఉప్పు, అలాగనే పసుపును కూడా వేసేసుకోండి. ఇంక అంతేనండి, అయిపోతుంది. ఇలా సిమ్లో ఉంచుకొని దీన్ని బుడగలు వచ్చేంత వరకు కూడా మనం ఉడికించుకోవాలండి. ఇంక ఇలా బుడగలు స్టార్ట్ అయిన వెంటనే కూడా కొంచెం మనం కొత్తిమీర వేసేసుకొని మనం ఒక 2 నిమిషాలు స్టవ్ మీద ఉంచేసుకుంటే చాలండి. మనకి చారు రెడీ అయిపోయినట్టే. మూత పెట్టుకొని మనం ఉడికించుకోవాలి. చూసారా, ఇలా బుడగలు స్టార్ట్ అయిపోయినాయి. ఇలా వచ్చిన తర్వాత మనం కొత్తిమీర వేసేసుకొని కొంచెం గార్నిష్ చేసుకుంటే చాలా టేస్ట్గా ఉంటుంది. ఇలా వేసేసుకొని మనం ఉడికించుకోవాలండి. ఒక 2 నిమిషాలు ఉడికించుకొని ఆపేసుకొని మనం అన్నంలో తింటే చాలా టేస్ట్గా ఉంటుంది. మీరు ట్రై చేయండి.